노을에 쓴 편지 시윤인성 낭송 박영희 햇볕이 낱만히 쏟아지는 가을날 오후 오색 현란한 빛깔로 짙게 물오른 단풍잎이 꽃가옷 입고 신장로에 내려와 나풀나풀 춤을 추니 들뜬 이 마음은 아련한 추억 속으로 젖어 든다 송토리 송송 난 작은 고사리 손으로 하얀 모래 알갱이를 돌 접시에 한 움큼 담아놓고 노란 은행잎 한상을 밥상 위에 살포시 포개가며 소꿉놀이로 행복해하던 너와 나 더 높아진 가을 하늘을 살근살짝 올려다보니 까만 살같이 엄청 귀여운 동그란 너의 얼굴이 하얀 피늘 구름을 목에 걸고서 싱글벙글 흘러간다 땅거미가 몹시 성급하게 짙어진 해 진력에 붉은 노을이 수평선 위로 슬픈 영화처럼 펼쳐지니 긴 세월 동안 가득 찬 눈물로 촉촉이 썩 내려간다 그럼요 다음 영상에서 만나요.